오늘은 최신 연구 결과를 소개해드리고자 합니다. 심한 코골이나 수면 무호흡과 같은 수면 장애를 가진 사람들에 대해서는 기억과 관련된 부분이 줄어든다는 사실이 밝혀졌습니다. 수면 무호흡은 밤에 10초 이상 호흡이 중단되는 것을 말하는데요. 잘 때 수면 무호흡이 있으면 일부 사람들에 한해서는 뇌가 쪼그라들 수도 있다고 합니다. 특히 뇌에 베타 아밀로이드 플라크가 쌓이는 분들에게는 뇌의 부피가 감소된다는 결과를 보였는데요. 이 연구를 이끈 프랑스 국립보건원 연구진에 따르면 치매 초기에 영향을 받는 뇌 부위인 내측 관자역의 부피가 감소되는 것이 발견되었다고 합니다.